বেলায়তর নবুয়তর খোশবর ফাম। ইয়াল্লাই দূরে যা ফইত্তো ন, ফাম মানি বাতাস এরি, এসব। ফাম মানি? তই আসল জিনিস ন চিনো। অরও আছে, বাফও আছে। অরও আছে। হনো বেয়াক্কলে যদি বাফরে বাদ দিয়েরে অররে ঘন ঘন বাফ ডাকে, বাফত্তে কেন লাইবো? তো মানুষ যেগুন ঢাকত বইলে, ওই হইবো তো বাফ ইবা ফাল্লা। ইতে যেত্তে গাল ফুরাই ফুরাই অররে বাফ ডাকের, বাফ তো ন মাতি বইলে অইয়ে। তো সাধারণ মানুষ মনে গরিবো দে বাফ ইবা, উইতে তো ডিলেট ফাল্লা। এইল্লা বউত দইয়া ছল নাই নে? বাঁচি থাকো বইন ফুত, টাইম অইলে আঁই আইর। মুফতি আমির হামজা, ওই গাউসুল আজম মাইজভান্ডারীর যে জিয়ারত করলাম, সেই ফুটেজটা টানলেন। টানি বলতেছেন, জাহাঙ্গীর হুজুর, একজন মরা লাশ থেকে চাইতেছে। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু মরা লাশ। উনি শুধু আল্লাহর অলি ন, উনি আল্লাহর অলি বানায় দে। গাউসুল আজম মাইজভান্ডারী আল্লাহর অলি। স্কুল খুইল্লাছে ভান্ডারী, স্কুল খুইল্লাছে। আমার গাউসুল আজম মাইজভান্ডারী। কে শিরিক অইয়ে না? আঁর হজরতে হদ্দে, আঁর নাম কেউ মহব্বত গরি লইলে কিয়ামতর দিন ইতারে আঁই তোয়াই লইয়েরে বেহেস্ত যাইয়ুম দে। তা আবাজ বই কে গেল, এক্কানা চিল্লো না। স্কুল খুইল্লাছে ভান্ডারী, স্কুল খুইল্লাছে, স্কুল খুইল্লাছে ভান্ডারী। আমার গাউসুল আজম মাইজভান্ডারী। বলো গাউসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, এই চলো রে মন তোরা যাই বিলম্বের আর, গাউসুল আজম স্কুল খুইল্লাছে, গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সিনাই সিনাই লেখাপড়া, শিক্ষা দিতাছে ভান্ডারী। সিনাই সিনাই লেখাপড়া, শিক্ষা। মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গাউসুল আজম, সে বলো গাউসুল আজম। আরে চলো রে মন তোরা যাই বিলম্বের আর, গাউসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে নাম করে রেজিস্ট্রি ভর্তি হইতাছে। কালু বলে বলে এলে, এখন কেন পাশুরিলে? কালু বলে বলে এলে, এখন কেন পাশুরিলে? জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গাউসুল আজম স্কুল খুইল্লাছে, গাউসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, গাউসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ। বুঝত আইস্তো ন, কঠিন শব্দ। উনার হজরত কেবলা বুঝাই দিয়ে দে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাঞ্জোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। ওরে ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। ও ভান্ডারি, তামাম দুনিয়া হবে নজরের কাছে। গৌসুল আজম স্কুল খুইল্লা আছে, গৌসুল আজম। মুফতি আমির হামজা বুঝিবো না? ইতে তো চুরি মাছ। ইতে তে বেলায়েতর চোখ আছে না? আঁই বলে মরা লাশের কাছে চাইতেছি। তো কি করলাম? জাহাঙ্গীর হুজুর বলবো, কি বলবো? ইয়াকা নাবুদু ওয়া ইয়াকা নাস্তাইন। আমরা একমাত্র আল্লাহর ইবাদত করব, আল্লাহর কাছে সাহায্য চাইব। যুক্তি গইল্লে ফরিষ্কার চঅ। বুঝতে না? উত্তর কি দিয়ে দে? ইয়াকা নাবুদু ওয়া ইয়াকা নাস্তাইন। আমরা একমাত্র আল্লাহর ইবাদত করব, আল্লাহর কাছে। যুক্তি সুন্দর। এবাদত আল্লাহর, সাহায্য কার? তে এবাদতর লই কিয়রে গলাইত ফারিবো না? ন মাতর দে। মুফতি আমির হামজা হাই বেয়াক্কলকে বলতেছি মিডিয়ার মাধ্যমে, এবাদত করতেছেন আল্লাহর, সাহায্য আল্লাহর কাছে চাইবেন। তা আত্তাহিয়া ফরার সময় আসসালামু আলাইকা, তে এবাদত তো সালাম গরি ফেলাইলি দে। এ কোয়া ফরেদ্দে ন, কই ন ফারিদ্দে। গরদ্দে কি? এবাদত। এডে কিয়রে গলান শিরিক, এই যে ক। কিয়রে গলান না? তে তুই সালাম দিলি দে। ইবা শিরিক ন অয়? শুধু সালাম ন, দরুদ শরীফ ন ফরে? আবার ইব্রাহিম আলাইহিস সালামর উদ্দিও দরুদ শরীফ। শিরিক অয় নাই? ও আমির হামজা চুটকি মৌলভী। কাজ্জাব। কাজ্জাব কও না? ও বলেছিল তাখিরি, মানে গিয়াসউদ্দিন। গিয়াসউদ্দিন তাখিরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি আমার জীবনে ওয়াজ করব না। কে বলতেছে? আমির হামজা। তাখিরি যদি একটা দাখিল পাসের সার্টিফিকেট যদি দেখাইতে পারে, আমি আমার জীবনে হাজার হাজার মানুষ নিয়ে, 40-50টা মিডিয়া নিয়ে, এই চুটকি মৌলভী আমির হামজা বলে দিল। কিন্তু তাহেরি তো তাহেরি, আমাদের জন্য সুন্নিয়তের আইডল, ঠিক না? দাখিল, আলিম, ফাজিল, কামিল, দাখিল, আলিম, ফাজিল, কামিল, সব ফার্স্ট ক্লাস যখন দেখাই দিল, কিন্তু এই মোনাফেকের এখনো ওয়াজ চলে। তো তোমার ইয়াকা নাবুদু ওয়া ইয়াকা নাস্তাইন কই গেল? গোস্সা অইতে লাইগ্গো ন, ন? মুফতি আমির হামজার মুরিদান এডে নাই নিয়ে? তাইলে বাঁচি থাকো বইন ফুত। হানার ফদন আজি গলাইলো, বেশি লাভ অইবো। আর একজন ডক্টর আবুল কালাম বাশার, আর উগ্গা অইলদে শেখ আহমদুল্লাহ, দাড়ি টাড়ি দে লাদেনর ডিক্কা লাগে। গোস্সা অন নি হনো? এগুন আর হনো হুজুরে হইতো ন। আইডল অলে ফাতল গরি মারিয়েরে, মাজারর ডেরামে ডেরামে মদ ফা হই দেই যাইবো গই দে। আঁরারে ঠেলি বাঁশ গলাই দি দেই যাইবো গই দে। অয়নে? ওয়াহাবিদের সাহসে ভাই নাই। মাজারে মাজারে ডেরামে ডেরামে মদ পাওয়া যায়। কিন্তু সুন্নি আইডল সাজিয়েরে হইয়েরে গেইয়ে গই দে না? এই, ঠিক নে? ওয়াহাবি অলে সাহসে ন হয়। হই ফেলাইল যখন। ঠিক নে? যেত্তর মাজার এত্তর দান বাক্স। হযরত কেবলার লই মস্কারি গইল্লো দে, বাতেলে ন গরে। সুন্নি আইডল নামধারী। ভুল কইলাম ফাল্লা? অনরা বুড়ো অলে জাইনতা ন, অনরা তো ডেট গেইয়ে গই, এক্সপায়ার যিয়ান আছে ইয়ান হাই ফেলাইয়ো। তুঁই তো খিয়াল নাই, উইবা টানির ন জানো তো। হ্যাঁ, তোঁয়ারে কেউ টানাই দিলে তো চাইবে। ফজরর খবর লইয়ো। এই যে। ঠিক আছে না? তোঁয়ারা তো এই তালত নাই ভাই। প্রয়োজনে তোঁয়ারে চিত গরি ফেলাই, তোঁয়ারে টানি ফেলাইবো। কারণ এডে আর কিছু নাই ও ভাই। অন তোঁয়ার ডেট শেষ দে। কারণ প্রত্যেক উগ্গার মেয়াদ থাকে। তোঁয়ার ঘরত্তুন মেয়াদ ফেলাই দিয়ে। কারণ, এই যে, ইতারা ফাতলা গোস্সা অর ফাল্লা। কারণ বউয়ে হদ্দে, বিবিয়ে, আঁর বিষয় ইয়ান দিয়ে দে। বিবিয়ে স্বামীকে বলতেছে, স্বামী, বলো। এসে হন্নি। বউয়ে ফাতল গরি বুঝাই দে হারে? বিবি, না স্বামী, বলো, তোমার আব্বু আম্মু থাকলে আমি এই ঘরে থাকবো না। আল্লাহু আকবার। ওই দইয়ুসে হদ্দে, হতা তো ঠিক কইয়স, নাকত যে নাফা লাগাইয়স 25 লাখ টিয়া হামিন। ভাত খাইতে বইলে তুই তো ঝাঁডা লই বই থাকস। ইতারা ফাতলে ফাতলে গোস্সা অর। তুই ফুতরে হনে কইয়ে দে, জাগা তো দূরর কথা, কিডনি উদ্দে বেচিয়েরে জাগা। তুই বউয়ের টিয়া জোগাড় গরি ন ফারে, তোরে দুয়া টিয়া হামিন দিতে কইয়ে দে হনে? আঁই জীবনর দুঃখ তো এন্ডে না, ঠিক নে? তো ঠিক অইলে দিস দেখিলে। আর ইপ্পে বুঝন না রে, তোর হামিন কটি? 2 লাখ 1 টিয়া। তোর বউ আছে না নাই? তুই এদ্দুর টিয়া দি কেনে বউ লাই দিলি? আচ্ছা যাক, ফাঁস অইয়স। আনাচ্ছে? ও, তুই তো ফেম গরর। তুই তো বিয়ার তালত নাই। তইলে না এক এক লাইন। যারা ফেম গরি বিয়া গরর, জোয়ান নুনিয়ে ফাতলে ফাতলে খুশি অর। যারা ফেম গরি বিয়া গরর, সম্পূর্ণ হারাম। কিয়াত্তে যদি জেনা করার খিয়াল হয়, জেনা করার ইচ্ছা হয়, ইতে মাইয়াফোয়ার লই কি গরিবো? এসে হন নি? ফেম করে বিবাহ করা সম্পূর্ণ, ইবা আঁই ন হই কিন্তু। ফেম করে বিবাহ করা সম্পূর্ণ হারাম। ঠিক নে? তা হারাম ইবা আরাম গরি লই ফেলাইছে দে। পার কো জুফে জাফে, পড়ে না চোখের পলক। তুই ফলক ইবা ন ছাড়র দে। খবরদার! সুন্নত গেইয়ে গই দেই, উগ্গা নতুন বউ, কুল্লু জদিদুন লাজিজ। উগ্গা নতুন বউ যদি একবার চাইয়েরে, চাই চিতিয়েরে আইন্নো, নয়া বউ চাইয়েরে, ইবার তেক্কান মনে মনে ডর নাই? অউর বাড়িত অবুক, আঁর অউরে কি মনে গরে, আঁর অউরে কি ন মনে গরে, আঁর জামাইগুয়ার মন্নান খুশি গরিত ফারি নে, এক্কান ডর ন থাকে? কিবা নয়া দেই। বইয়ো, ও ভাই বইয়ো। তোরা এডে বসো না। তুই একে থাকতি বসো না। মন্তাজির গান অইলদে গাছর আগাত উঠি। আইজ্জা দুজা মিলে ন যাস তো। ও, ইবা আইট্টা যায়, ফাইট্টা যায়, হদ্দে তুই চিতে গেইস গই। আরো কাঁচাই। ওই আর ন মাতিস। অনার তো কোনো বিরক্তি লার নি? ও ফইল্যা শুরু গরি গেলাম দে এসপিএস চাক্কা। এই চাক্কা যদি এতন ন থাইলে অনারা জানাজা অই যাইতো। ন বুঝো, শুধু কেতাব আলোচনা বাঁই থাইকতো দে। কারণ মরা যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফইত্তো নইলে। আঁই বিষয়গান কি আল্লাহ, আঁই অদত যাই ন ফারি। অবা ন মাইত্তো। নয়া বউ আইন্নি দিবে তো মনত এক্কান ডর নাই? আতিক্কে দেইক্কে দে। অবুক আঁর জামাই হনো কিছু হঅর নি? আমার স্বামী হনো কিছু ঠারের নি? ইবার মন রক্ষা গরিবার লাই বউ ইবে চেষ্টা ন গরের? হঅ না। কিন্তু যিবে ফেম গরি বউ আইন্নো ঘরত, এই, ভাত আনো। হদে ন চিল্লাইয়ো, তুই হত্ত চিটিং আঁই জানি। তুই ফার কথা আঁর ইজ্জত খাই ফেলাইয়স। ভুল অর না হনো? অনত্তে বুঝত আইস্যে না। আঁই বুঝাই ফরাইতে ন। এ তুই ফেম গরর না রে? আচ্ছা, তইলে ফাস অইয়স। তইলে নয়া অত্তে যিয়ান ভক্তি শ্রদ্ধা থাইবো, ফেম গরি আইন্নে দিবেত্তে। কে আইবা আগে 10 টিঁয়ার বাদাম লই 800 টিঁয়াত্তু ইবার ফেডত গলাই দিয়ে। এই যে হন নি? বুলর ফাল্লা। দইন মিক্কের সিরাজ গান গাইয়ে দে। ফিরিত মানি ফুডুর ফাডুর। কাম নাই যাত্তে কাম গরন। বাঁদরর নান কাজ্জুয়াইয়েরে, কুইট্টাইয়েরে ফোক বাসন, এই জবানার ফিরিতির লক্ষণ। ইয়ান অইলদে সিরাজর কথা। ঠিক না? কুনো কাম নাই। ওই ইউনিভার্সিটি অলত যাইয়েরে যাই চঅ গই। হল্লা বেডার গুয়া নইলে বেডিরে এডে ফেলাইয়ে। বেডির গুয়া বেডারে এডে লানত ফেলাইয়ে। উকুন বাসের দে, আরাম উকুন নাই ভাই। ফেমরে গাঢ় গরের দে। ফেম গাঢ় গইত্তে গইত্তে, দে ফোয়া সাপ্লাই অইবে কুত্তাই লই যার গই। 14ই ফেব্রুয়ারির এরকম অহরহ ঘটনা দেখিন নে? ঠিক না? আফসোস। লস গরি হই ফেলাইদ্দে, কঠিন জমানা আই গেইয়ে গই। 14ই ফেব্রুয়ারি ভ্যালেন্টাইন্স ডে। 14ই ফেব্রুয়ারি Valentine's, Valentine, Valentine ইবা হন হইতারে না, ইবা অইলদে খ্রিস্টানের গুরু। ভ্যালেন্টাইন ইবা অইলদে খ্রিস্টানের গুরু। ইতে জেনা গইত্তে গইত্তে বলে 100 মাইয়াফোয়ারে জেনা গরি। এই যে হন নি? ভ্যালেন্টাইন, ইবেন খ্রিস্টানের গুরু, ইতে জেনা গইত্তে গইত্তে 100 মাইয়াফোয়ারে কি গরি? শেষ পর্যায়ে বেয়াগ মাইয়াফোয়া তো খারাপ ন, হদুয়া যাইয়েরে বিচার দিয়ে। হডে? থানার মইধ্যে। তহন ভ্যালেন্টাইন ধর্মগুরুরে ধরিয়েরে হডে গলাইয়ে? ন মাতর কা? জেলত গলাইয়ে ভ্যালেন্টাইন। জেনা হজনরে? আঁই ইতের ইতিহাস ফইল্লাম দে। 100 জেনা গরি ইতেরে গলাই দিল দে হডে? জেলত যেত্তে গলাই দিয়ে, জেলত ন মাতি দই। তে ইতের হদুয়া গুরু নাই নে, শিষ্য? আঁরার গুরু গলি গেইয়ে গই, ইতের উয়ারে আঁরা এক্কুয়ারে কাম চালাইতাম। ইতে অলা তাইনতো আঁরারে সাপ্লাই দিতো। এহন ইতে গলি গেইয়ে, ইতের আশেক হদুয়া নাই নে? হেসে হন নি? জুয়া খেলাত মারপিট বাজিলে তরাতরি সমাধান অই যায়। আর উগ্গুয়ার গুনারি গেইয়ে দে, ইতারে গেড়ি বেড়াই মারি বওয়াই দিয়ে। ইতে হদ্দে তোল্লাই বুলি আঁর ঘুম যার গই। এ কামর মইধ্যে ইয়াল্লাই জুয়া খেলাত হইজ্জা বাজিলে তরাতরি কি অই যায়? সমাধান অই যার গই, আর উগ্গুয়া অসমাধান অই গেইয়ে দে। এই ভ্যালেন্টাইনরে জেলত যেত্তে গলাই দিয়ে, জেলখানাত উগ্গুয়া আঁধা মাইয়াফোয়া। বেহলে বেহলে জেলত গলি গেইয়ে দে, আঁধা অন্ধ। ইবা হদ্দে আঁরার ভ্যালেন্টাইনরে বলে গুরুরে, ধর্মগুরুরে এন্ডে গলাই দিয়ে। আহা, ইবা বড় ভালা মানুষ আছিল। উদ্দির রূপ ভালা আছিল দে না। হদ্দে আঁই ইবার এক নজর চাইয়ুম, চোখ নাই অ ভাই। আঁই ইবার এক নজর। তই পুলিশ আলা অলে হদ্দে, তুই ইবারে কি চঅদ্দে? তুই আঁধা। হদ্দে না, আঁই ইবার বেশি ভক্ত। আঁই তোরার ঠেঙত ধরি, ফাঁত ধরি। ভ্যালেন্টাইনরে আঁই এক নজর চাইয়ুম। ইতিল্লাই বাঁচি ন ফারি। শেষ পর্যায়ে হদ্দে, উই ইতে অডে আছে। হদ্দে অনরারে অনুরোধ গরি দে কেউ ন যাইয়ো, আঁই হাইল্লা গাইতে লই কি গম। হতাবার্তা হইয়ুম, ভ্যালেন্টাইনর লই হতা হইতো যাইয়েরে। ভ্যালেন্টাইন হদ্দে, তুইও কার বাদ জাতি? উগ্গুয়া অন্ধরে ফইজ্জন্ত কি গরি ফেলাই? জেনা গরিয়েরে গর্ভর মইধ্যে সন্তান আনি ফেলাইয়ে। ইয়ান হাইকোর্টর আদালত উঠ্যে, ব্রিটিশর মইধ্যে। হাইকোর্টর আদালত উঠ্যে ভ্যালেন্টাইন এডে জেনা গইল্যো গইল্যো উগ্গুয়া অন্ধ মাইয়াফোয়ারে ফইজ্জন্ত। হাইকোর্টর আদালতে মুহূর্তত রায় দিল দে ইতারে খোলা ময়দানত কি দঅ? ফাঁসি দঅ। হনো বিচার নাই, বিচার এক্কান, ইতারে খোলা ময়দানত কি দঅ? ফাঁসি দঅ, ইতে অন্ধ মাইয়াফোয়ারে ফইজ্জন্ত কি? খোলা ময়দানত ইতারে কি দিয়ে? ফাঁসি দিয়ে। ইতার ভক্তবিন্দু অলে হদ্দে, আরে গুরু তো খাই ফেলাইয়ে। গুরুরে তো ফাঁসি দি ফেলাইয়ে। তই ইতারা কি গইত্তো? বছরে বছরে ভক্ত যেগুন আছে, উগ্গুয়া উগ্গুয়া ফুল দিয়ে আইস্তো ইতার ইন্দি, যিন্দি ফাঁসি দিয়ে। ইন্দি, কিরে ওডা ফাঁসি? তো নতুন প্রজন্ম তো এদুয়া ঘটনা ন জানে। হ্যাঁ, ইবা বর প্রেমিক আছিল। ইবা বর প্রেমিক আছিল মানে ইবা বর মাইয়াফোয়ার আসক্ত আছিল, ইয়ান আর ন হঅর দেরি। ইবা বর মাইয়াফোয়ার বর কি আছিল? আশেক আছিল। এই আশেকের খলিফা অল আঁরার বাংলাদেশত 14ই ফেব্রুয়ারি অইলে মাইয়াফোয়া অল হদুয়া অল আর লই যাইয়েরে। আস্তাগফিরুল্লাহ। ঘটনা বুঝিত ফাইজ্জস না? তোরা তো ইতিহাস ন গাডস, শুধু লাইনত 10 টিয়ার বাদাম লই 8 টিয়ার চুলি গলাই দিস দে। শুধু লাইনর লাই বুলি, ঠিক নে? এতো ঠিক কর। আল্লাহ হেফাজত গরক, আমিন কন। তাইলে মূল বিষয়গান আইয়্যো, মা বাপ। আর বিষয় দি কি কইলাম? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. এগুলো মা বাপের কথা বললাম। هما جنتك ونارك। আমার রসুল বলতেছেন, মা বাপ বেহেস্ত, মা বাপ দোজখ। মা বাপ বেহেস্ত, ইজ্জত গইল্লে বেহেস্ত ফাইবে, বেইজ্জত গইল্লে। 10 লাখ টাকা খরচ করে হজ করে আসলেন, কবুল হয় নয় সন্দেহ আছে। কেননা টাকার মধ্যে হারামের পয়সাও থাকতে, জুলুমের পয়সাও থাকতে, ভাই মারা, বইন মারা পয়সাও থাকতে পারে। কবুল হয় নয় সন্দেহ আছে, কিন্তু রসুল পাক বলতেছেন, النظر إلى وجه الوالدين, কোন ছেলে মহব্বতের নজরে যদি একবার মায়ের চেহারা দেখলো, বাপের চেহারা দেখলো, একটা কবুল হয়েছে হজের সওয়াব আল্লাহ তাকে দিয়ে দিয়েছে। মা বাপ কত বড় নিয়ামত। মা বাপ শুধু দুনিয়ার জমিনে কাঁদে না। একটা ছেলে যদি ঘর থেকে বাইরে যায়, মা বাপের রাতের ঘুম হারাম হয়ে যায়। পথের মানুষ দেখলে জিজ্ঞেস করে, "ও বাবারা, আমার ছেলেকে একটু দেখেছো কিনা বলো।" ওরা মোবাইল টিপতে জানলে, "ও বাবা, তুমি কোথায়?" ছেলেকে 24 ঘন্টা খবর নিতে থাকে। জগতে ঘুমিয়ে পড়লে মা বাপের ঘুম নাই। মা বাপ শুধু দুনিয়ার জমিনে কাঁদে না। মাযহাবের ইমামগুলো বলতেছে, মা বাপ যখন মারা যায়, মা যখন মারা যায়, ছেলে বলে, "একটু আমার মায়ের কবরটা জিয়ারত করে আসি।" আহা, আমার দয়াল নবী বলে, মা বাপ শুধু দুনিয়াত কাঁদে না, কবরে গিয়েও মা বাপ ছেলে মেয়েদের জন্য কান্না করে। ছেলে গেলেন জিয়ারত করতে, আসসালামু আলাইকুম ইয়া আহলাল কুবুর। সালাম যখন দিলেন, নুজুলিল মালাইকা, একটা ফেরেশতা এসে তার মাকে বলতেছে, "ও ফলনার মা, তোমার ছেলে এসেছে জিয়ারত করতে, একটু দাও।" ওরে মা এমন ভাবে দৌড় দিল, রুহটা বলে এমন ভাবে দৌড় দিল। এখানে আরো অনেক কবরবাসী আছে, তারা জিজ্ঞেস করতেছে, "ও ফলনার মা, তুমি এভাবে দৌড়তেছো কেন?" তাকে আমি পেট কেটে বের করেছি, অভাবের সংসার, এক টুকরা মাছ থাকলে নিজের রুহ দিই নাই, কাঁটাগুলো বাছনা করে আমি তাকে খাওয়াই দিছি। ঈদে ফরবে নিজে জামা ফরি নাই, ছেলেকে সাজাই দিছি। আজকে আমার ছেলে আমাকে জিয়ারত করতে এসেছে, কি দোয়া করবে জানি না। আজকে তাকে আমি এক নজর চাইবো, তার ভবিষ্যতের জন্য আমি দোয়া করব। মা বাপ শুধু দুনিয়াত হাঁদে দে ন, হবরত গেইয়ে দে এডো কিছু হন নি? হাঁদের। ইয়াল্লাই মা বাফত্তুন দোয়া লইয়ো। যে ব্যক্তি মা বাফত্তুন দোয়া লই ন ফারে, আঁর নবীয়ে হদ্দে ইতার উদ্দি খোদার লানত। যে মা বাফত্তুন দোয়া লই ন ফারে, ইতার উদ্দি খোদার লানত। ফোয়া ফাঁচ্চো আছে, জাগা আছে দে 5 ঘন্টা। মসলা বুইজ্জো? ফোয়া আছে দে হউয়ো? ফাঁচ্চো, জাগা আছে দে। মায়ে কিরগে, বাফে কিরগে, 5 ঘন্টা গুন চাইরজনে দি ফেলাইয়ে। একজনরে ন দে। মসলা খিয়াল গরো। চাইরজনে দি ফেলাইয়ে, একজনরে। وإن ظلمه، وإن ظلمه، وإن ظلمه, ইয়া হবার হইলাম? আঁই হইলাম দে ন, ইবার রসুলে হইয়ে দে। মা বাফ যদি ছেলে মেয়েদের উপর জুলুমও করে, জাগা ন দে, কিচ্ছু ন দে, আরো উল্টো গাইলও দের কিছু। জাগা ন দে, ন দে, আরো উল্টো। বুঝি দক, ন বুঝি দক, কে তালত দক, কে হান ফুসানিয়ে দক, দে না, না গাইলও দের। জাগা তো ন দে, ন দে, আরো উল্টো। আঁর নবী হদ্দে, ولا تنهرهما। তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। কিয়া? নাই কিয়া? কুরতুবী শরীফত, কুরতুবী শরীফর মধ্যে হদ্দে মায়ে দুধ খাবাইয়ে দে 2 বছরর উরে। 2 বছর? হদ্দে 2 বছরর উরে যে দুধ খাইয়স, হ সের খাইয়স হইতে না, আঁর নবী হদ্দে 22 মন 10 সেরর উফরে। দুধ খাইয়স দে 22 মন 10 কেজি। আঁর নবী হদ্দে এক ফোঁডা দুধ মায়ের স্তনত আইবেল্লাই আট ফোঁডা রক্তের প্রয়োজন অইয়ে। এক ফোঁডা দুধ স্তনত আইবেল্লাই রক্ত দরকার অইয়ে দে হত? এই ঋণ এগুন শোধ গইত্তে তোর হাশর নশর বিতি যাইবো গই। তুই কি জাগা তোয়ার দে? ঠিক নে? এক্কান বড় গরি হঅ না। এক্কানা ফরফরি অইলে, জঞ্জইন্না অইলে, বউ লইয়েরে জামাই গিয়ে গই। মা বাফর হবর ন লদ্দে। এইল্লা বউত দইয়ো ছঅল নাই নি? ওবা দইয়ো ছঅল। الديوث لا يدخل الجنة। দইয়ুস বেহেস্তত যাইতো ন। যিবা সব সময় বউঅর হতা ধরি ধরি চলে, মানুষ ইবা হডে যাইতো ন? হেসে হন নি? এইল্লা এইল্লা উগ্গা আশেক এডে আছে দে, এইল্লা উগ্গা আত তুলিত ফারিবা না? কেন ফারর কা? নাই দে না, বউঅর ডরে ন তুলর দে। আহা। বিরক্তি লার না? দেখছি ইবা জিদ গরি বাইর গরেদ্দে না রে। উজুর নজর কাইয়েন হর ফাল্লা। তেইল্লা ন দিয়ে রানলা এক্কান সিলপ দি ফেলাইলে তো অই যাইতো। লাগ না মাতিস, দূর গর। অনরাত্তু হনো বিরক্তি লার নি? ইয়ান সিলপ দিয়ে দেখো না। মাজা, ও, তোরা তো আঁরে চাও ন দস। ডিপ গারদ্দে না রে। চিনি ছাড়া আছে না? চিনি ছাড়া তাইলে এক্কানা গরি ঢালছো না। ওই দুনোজন, তুই তো ডিজে গুরু, টুপি হডে? আহা। আঁরে প্রশ্ন দিয়ে দি, ইয়ান অইলদে মাজারে ওরসের সময় ডিজে গাড়ি নিয়ে রাস্তায় রাস্তায় নাচানাচি ইসলামে কি দৃষ্টি দেখে? প্রশ্ন। দরকার না? বড় গরি কও। ওই ফাঁস অইয়ে, হুজুরর উগ্গা গেল্লাই দে। অ বাজান, চা টানো শীতকাইল্যা দিনত। ইতারা আরামো মাইত্তো ন, আঁরা অইলে দরো থাকি। আঁরা অইলে দরো থাকি হমত। অ বাজান, তুঁই উগ্গা খাইবা না? এব্বে নরম অইলে, আঁর চাচি আছে না? আছে, তইলে তো আইজো দরো আছো। তইলে কি বুঝাইতাম চাইলাম? এহন ইদানিং দেইদ্দে বুড়া অলে জোয়ান বেডি বিয়া গরেদ্দে বেশি। মোবাইলত দেইদ্দে। আইয়ো। মোস্তাক না? মোস্তাক। আঁরার সাবেক রেল মন্ত্রী উগ্গা আছিল মুজিবুল হক চুন্নু। ইবা দেইদ্দে 86 বছরত বিয়া গরি বাইচ্চা দুয়া অইয়ে। আঁই হইদ্দে আইজো দেইদ্দে ডেট আছে। আচ্ছা, কি খিয়াল গরো দরকারি বিষয়? কি হইস দে? ন মাতিস, আমি কি খিয়াল গর? মাজারে ওরসের সময় ডিজে গাড়ি নিয়ে রাস্তায় রাস্তায় নাচানাচি ইসলামে কি বলে? দরকার না? সবাই বলেন। যে ব্যক্তি ডিজে গাড়ি লইয়েরে গাড়ি সাজায় জাক্কার জাক্কার, দরমের সাথে, লাইটের সাথে, নাইচের সাথে এক বরাবর। ভালোভাবে, এই মিডিয়ার ভাইয়েরা, এটা আগামীকাল যেন আমি দেখি, ফুটেজটা টেনে দিবে। ফিছদি মিনি ট্রাকের, ট্রাকের পিছনে লাইট দিয়ে, ডেকসেট দিয়ে, লাইটের সাথে, গানের সাথে, দরমের সাথে, নাইচের সাথে অ্যাডজাস্ট। যে ব্যক্তি এরকম করে ওরসে যাবে, তাদেরকে ওরসে চাঁদা দেয়া কবিরা গুনাহ। সওয়াব কইলাম দে না? ইতারা বুইজ্জে দে কিছু সওয়াবর কথা কই ফাল্লা হুজুরে। কি কইলাম দে? কিল্লে? কবিরা গুনাহ কইলাম দে, ইতারারে যুদি কেউ টিঁয়া দিয়ে দেয়, কবিরা গুনাহ। এই ডিজে গান গরি যে ব্যক্তি ওরসত যাইবো, কবিরা গুনাহ। আস্তাগফিরুল্লাহ। ইসলাম এগুলো সমর্থন, এগুলো ভণ্ডামির সাথে ইসলামের কোনো সম্পর্ক, অলি আল্লাহর কোনো সম্পর্ক নাই। বিরক্তি অইয়ো। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু। ফুসর ঘর সনের সানি। একদিন ঘরত বই লইয়ে। একজন উগ্গা কুড়া লই গেইয়ে। কি? এত্ত তো রাস্তাঘাট নাই, আইলো দি। এইসব। হোন্দি? ইবা তো আরবত্তুন আইস্যে দে। হযরত কেবলার পীর সাব আবু সালেহ লাহুরি। আবু সালেহ? অনে কোনো বিরক্তি লান না? আবু সালেহ লাহুরি রহমতুল্লাহ আলাইহি। এক মাইয়াফুয়া উগ্গা কি লই গিয়ে কইলাম দে? দেশি কুড়া, তো তার ফার্ম নাই। এসে কন নি? এখন কি? ফার্ম। ইবে কি? প্লাস্টিক। মানে ফুল এগুন কি? মানে প্লাস্টিক। ওই উন্দি উগ্গা দেখির। প্লাস্টিক। ইয়ানো দেখি প্লাস্টিক। এই প্লাস্টিক কোম্পানি কি ফেইয়্যে কই ন ফারি। আঁত্তে লাদ্দে আগুনর লই চুক্তি গরি তেইল্লে মেজাইন্যা ডেকও বানাই ফেলাইতো। কুড়া লই গিয়ে কইলাম দে। ঠিক আছে না? ইবাত্তে বেলায়েতর চোখ ন না? কিছু কন নি? গৌস ভান্ডারিত্তে কিয়র চোখ? ইবা নিজে আল্লাহর অলি ন, ইবা অলি বানা দে। বুঝত কেনে ফারে? হযরত কেবলা অলি বানাই দে, বানাই দে। আরে তুই 10 মাঘ আইলে তুই আশেক থামাইলে আইত ফারিবে না? অ বাপ, 10 মইন্যা মইষ উগ্গো লই যার গই দে কইলজা কসকসা। ইবা এক্কানা এডে লাগছো না বাজি। হদে তুই থাক, আঁই আই গই। তুই থাক নি? আশেক থামাইতে নু। বেগে গই। কিয়া? ইবা অইলদে বেলায়তর কানেকশন। ইবা আমির হামজার ঢুইক্কে ফুয়ানা হুজুরে ছুরি মাছর ঢুইক্কে ইতে বুইজতো নু। ওই শেখ আহমদুল্লাহ লাদেনর মতো দাঁড়ি ইতে বুইজতো নু। ইতে উদ্দির কভার দেইক্কে দে। ঠিক নে? আর এগ্গো ডক্টর আবুল কালাম বশার। উনি বুইজতো নু, উনি উদ্দির কভার দেইক্কে দে। আর উগ্গো অইলদে ওই প্লেনের সিট বলে অস্বাস্থ্যকর, ইবা লকেটর সঁড়ে দে। এত বড় কাজ্জাব কেন আল্লাহ দুনিয়াতে থাই গেল গই। বারাক ওবামা, চিনো না? ইবা ইতার মত ভাই লাগে বানি। Barack Obama, Joe Biden বলে তার লই ফত্তিন দেখা গইত্তো চার, আমেরিকার সরকার সময় দিন ন ফারের হদ্দে। বুড়া মাইনষরে হাসানি শিকার বার নয়। হডে হেরম শরীফের আব্দুর রহমান সুদাইস। ইবার লই ফত্তিন দেখা গইত্তো চার বিলে সময় ন ফার হদ্দে। তোরা দুনুজন যর গই দে, যা মতি আ গই। দূর গর, দূর গর, তোরা লোড লইত ফাইত্তি নু। উগ্গো বোতল আনি না, এডে সামালিত ফাইত্তি। তইলে মাজারে, মাজারে গাড়ি নিয়ে ডিজে গান করে মাজারে যাওয়া সম্পূর্ণ হারাম এবং তাদেরকে টাকা দিলে কবিরা গুনাহ, তাদেরকে টাকা দেয়া সওয়াব তো দূরের কথা, কবিরা গুনাহ, এটা হলো মাসালা। সোজা উত্তর, ঠিক না? ওই আকরামুজ্জামান, যিবা লাইলাতুল বরাতত মসজিদে এবাদত না করে, বেশ্যাখানায় জেনা করলে, এর থেকে বেশি ফজিলত। ইতে কাফের অই গিয়ে গই, ইতের বউ তালাক অই গিয়ে গই, ইতেরে দররা মারন ওয়াজিব অইয়ে। এই কথা যে বলে দিল আকরামুজ্জামান, এই লাইতত যুদি ফালঙত যুদি বউঅর লই লুইট্টে দে অয়, হলে বেকলে ফুয়া উগ্গা ফেডত আই গিয়ে দে অয়, ইবা অইলদে জারর সন্তান অই গিয়ে গই। ঠিক নে? ইতের কলি ফেন্ডে হন হন আছে তার তুল। ন তাইলে ন মাতি থাক। হজম গর। বেশি বেশি গরি বরাত কদরত আলুয়া লুটি বানাইবে। ইসে হন নি? ছোড ফুয়াগুন ঘরত আছে দে গুন বরাত বুঝে না? ন মাতর কা? ছোড বাইচ্চা অলে বরাত কদর বুঝে না? মায়ে যেত্তে ফিডা বানার, আল্লুয়া যেত্তে ফাগার, কুরা যেত্তে ঝরাইয়ে, ফুয়াইবে ফশ্ন গরে না? অ মাগুন, কি রদ্দে? হদে ফুত, আজিয়া লাইলাতুল। কিয়াগুন ফরাত কাল অইয়ে, বড় গরি কঅ না। লাইলাতুল। আজিয়া ফুত মহিমান্বিত রাইত, এবাদতর রাইত, তুঁই কুরা কা ঝরাইয়ো? হদে তোঁয়ার দাদা, নানা যারা মরি গিয়ে গই, ইতারার লাই ইসালে সোয়াব গরি সোয়াব ফোঁছাইয়ুম দে। আঁরা হনত থাইক্কুম, তারা জ্বলনত থাইবো। বন্ধ গরা গরি নইবো। ওয়াজ বুঝত আইয়ের না? আর ইপ্পে তো ঘুমত আছিল এদিনে। এনে? আহা, তো চেহারা ইয়ান তো খবর হর। হ্যাঁ? ফাঁস অইয়স। তুই গলাত ইন অজিফা লটকাইস দে না? বিরক্তি লান নি হনো? ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। আর এক্কান সোজা ওয়াজ শুনাই দি যাইবার আগদি। মুয়াজ্জিন আজান দের না? ইজা নুদিয়া লিস সালাহ। হয়, ইজা নুদিয়া লিস? সূরা জুমার। মুয়াজ্জিনে যেত্তে কি দে? মাতাই ন ফারি, দুঃখ লই বাড়িত যা ফরিবো। মুয়াজ্জিনে যেত্তে কি দে? হনো উগ্গা বুড়া মানুষরে যুদি হই, আঁর জেডারে, বুড়া মানুষ। অ জেডা, হদে কি? আঁর চইলর বস্তা উয়া আলগাই দঅ। জেডা হদে সাইড অ। বস্তা আলগাইম দে বলিবে এহন আর? হদে জেডা, বস্তা ইবা তোঁয়ারে দি ফেলাই দে। হদে তইলে তুই সাইড অ। দে দে, বাতাসে বেগুন এডে গলে গিয়ে দে। হাইয়া আলাস সালাহ। মুয়াজ্জিনে হইয়ে দে। হনে হইয়ে দে? হাইয়া আলাস সালাহ মানি নামাজের দিকে। হাইয়া আলাল ফালাহ, কল্যাণের দিকে। হনে হইয়ে দে? ন মাতর কে, জোরে হঅ না। মুয়াজ্জিনে হইয়ে দে। আঁর রসুল মদিনাত্তুন হদ্দে, মুয়াজ্জিনে ন হয়। বে ডাক ইবা আল্লার। মুয়াজ্জিন অইলদে স্যাম্পল। ডাক কার? বড় গরি। মুয়াজ্জিন স্যাম্পল। ডাক আল্লার। ইয়ান মুকুন্নেক ন? তেকুটা। তেকুড়া। বড় বেকা নাম। আচ্ছা, তো তক তেকুড়া না কেকুড়া? মিডিয়াত আইজো তেকুড়া বলে। ওই তেকুড়া। এডে উগ্গো মন্ত্রী আইয়েরে যদি হনো উগ্গো ফোয়ার হাঁদত আত দিয়ে দে অয়, ফোয়া ইবার লার কেউ মাতিত ফারিবো না? ও ফুতাইন, ন মাতিস, আত কড়া, তুই তো জানস। বুলন না হনো? ইতাল্লাই বুলি উগ্গা গাঁড়া ফইয্যন্ত করি ন ফারে, দেখো তাকে টিঁয়ার গুন দে। এইল্লা বউত আশেক আছে তো। তাইলে ওই বাঁচি থাকো, বইন ফুতিকে খিয়াল গর। হাইয়া আলাস সালাহ। আঁর রসুলে হদ্দে ডাক ইবা মুয়াজ্জিনর ন। নামাজের দিকে। নজর আইয়ো, ইয়ান নান ফিনিশ গরি দির। ইয়ান ফিনিশ অই গেলে ফিনিশ অই যাইবো। ডাক কার? এহন তুই মুফাসসির না মুফতি না মুহাদ্দিস, এগুন চাইবার এহন টাইম নাই। চার দোয়ানত বই লইয়ো, খালত, কুলত, জবিনত, ঘরত। আজান উইন্নো না? মিছা ন মাতর দে। শব্দ কি? হাইয়া আলাস সালাহ। নামাজের দিকে। ইতে মনে মনে ভাইব্বে দে, আঁর নবীয়ে হই দিবে মুয়াজ্জিনর ডাক ন, ডাক কার? এহন কি জানি ইয়ান বড় ন, ডাক আঁরে হনে ডাকের? ইতে ন মাতর দে। আঁরে আল্লায় ডাকের, আঁই কি জানি ইয়ান চাইবার টাইম নাই। এডে বউ ফোয়া হনো কবরত গলইতো ন, আজীবন কবরত থাআ ফরিবো, আঁর নবীয়ে হইয়ে দে কবরত্তুন ভয়ানক আর কিচ্ছু নাই। এক্কানা যে যেইক্কা অইবো গই, জীবনত বউত সংসার গর্গি, এক্কানা আল্লার সরত গরি, যেইল্লা জানি, যেন জানি, যেরকম জানি, শুধু মারি ঘুম দেরি। যাই গই, ইত্তাকুল্লাহ, আল্লার ডরে। ইয়া ঘরত্তুন, খালত্তুন, কুলত্তুন, দোয়ানত্তুন, ইয়া আল্লার ডরে কিয়রে ন মাতাই টামাতাই। জান না? বাসিরুম বিল ইবাদ, আল্লায় দেখের না? ফেরেস্তা দেখের না? এ ফেরেস্তা, লব্বাইক বারি তাআলা, ইবা হন? হদে ইবা আবুল হোসেন। ইতে হডে যাদ্দে? হদে মসজিদত। আর গেইয়ে না? হদে 50 বছর বাতাসে ফইয্যন্ত ঘুরাই ন ফারে। তুই ইতে হাত্তালত বাইজিল দে? হদে হাত্তালত ন, ইত্তাকুল্লাহ, আল্লার ডর। জাহাঙ্গীর হুজুর ওয়াজ গরি গিয়ে ডরাই গিয়ে গই, কিচ্ছু ন জানিলেও তুই খোদার ডরে যার। হদে আঁর ডরে না? হদে অয়। বুঝিত ফাইরগি না? হদে বুঝিত ফাইরগি। হদে যেদুয়া কদম ঘরত্তুন মসজিদ ফইয্যন্ত বাড়াইয়ে জীবনর গুনাহ মাফ গরি দে। কদমে কদমে জীবনর গুনাহ কি বর? কি জানি ইয়ান এহন আর চাইবার টাইম নাই। আঁই আল্লার ডরে যার দে। আমি আল্লার ভয়ে ও মসজিদে যাচ্ছে। জীবনর গুনাহ কি করো? স্যান্ডেল অক, জুতো অক, হদে ধুলবালু বাইজ্জে না? হদে অয়। হদে বেগ্গুনি ওর ফক্ষে সাক্ষী গরি দো। এক্কান আবাজ বাড়াইতে মন ন হদ্দে না? ফেরেস্তায় লেকেদ্দে ন না? উজুখানাত যাই। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। দলিল লইদ্দে, কোরআন শরীফর আয়াত। ফবিত্র অইবার লাই উজু বানান না? উজুও বানাইন ন জানে দে এইল্লা মানুষ আছে তো। ন শিখে দে এরি। আর ভাবি নে, দূর গরো ইবারে হই দো। কবিতা কাম সারি আইর। নতর ফরাই। এদ্দুল্লাই তো নইলে আর হনে ডাক দে। তোঁয়ার এই আশেক আছে বুলি আর বিশ্বাস ন লাগে। ওই ফাঁসে দোয়া গরি রাখো। আচ্ছা, কি খিয়াল গরো দরকারি বিষয়? ইতে হডে দরকার দিয়ে। তোরা আঁই এইল্লা লসর ওয়াজ গরিতে তোরা জ্বর করে। বিরক্তি লাগান না? হা হা। এদ্দুর লিকসত ন যাইস, আঁই কি গরি খিয়াল গর। ঈদে ফরব, ঈদে ফরব ফইয্যন্ত তোর গালাই ন ফারি। আমি কে খিয়াল গর আগে। জাইন্না বাড়ির সামনে ন মাইত্তো। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। ফবিত্র অইবাল্লাই। মুখত ফানি দেন না? হঅ না। আতর দেন না? আঁরা দেই দে, এ তেকোড়াত্তুন, ফইট্টাত্তুন ফানি ঝরের না? কি ঝরের দে? মুখত উজু বানাই দে কি ঝরে? আঁর নবীয়ে হদ্দে, আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই আতিক্কে মদিনাত্তুন ফর্দান খুলি দেই দে আঁর উম্মতর জীবনর গুনাহ ঝরি যার গই। আল্লায় তো ফঁতদি মাফ গরি গিয়ে, ইয়েন নবীয়ে দেখের দে। ফানি ঝরের দে ন, কি ঝরে? আরিফুহুম মিন আসারিল উজুহি। উজুর ফানির সঙ্গে সঙ্গে জীবনর গুনাহ কি অই যায়? ঝরি যায়। ঝরি যায়। হঠাৎ গরি মরি যঅ। চাডর এদ্দে মেডি যেত্তে দি ফেলাইবো, চাডর আর মাডি যেত্তে দি ফেলাইবো। প্রধানমন্ত্রী অইলেও বাত্তি উগ্গা গলাইবার হনো সুযোগ আছে না? নাই। আঁর নবী হদ্দে হনো দরকারও নাই। ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ো, উজু বানাইন্নে চেহারা ইয়ান, আতি ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসাবে জ্বলতে থাকবে। তইলে আঁডি গেইয়ে দে কদম বাড়াইয়েরে গুনাহ মাফ অইয়ে। উজু বানাই দে গুনাহ ঝরি গেইয়ে গই। আঁধারর কবরর বাত্তি অই গেইয়ে গই। ও ভাই, ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। খেয়াল গরো। ঠিক আছে না? তুঁই কি জানো এগুন বাদ। তুঁই আত্তাইয়ো ন জানো, দোয়া কুনুত ন জানো, তোঁয়ারে এগুন আইজো ফুছার ন লঅ। তুঁই আল্লার ডরে যে গেইয়ো ইয়েনেই যথেষ্ট। যাইয়েরে মসজিদত কদম হইয়ান? ডাইন ফা। অইনে? ফাইখানা? এক্কান মসলা শিখন মানি 60 জন, এক্কান মসলা শিখন মানি 60 জন নবীয়ে নামাজ ফরি যে সোয়াব ফাইয়ে, এক্কান মসলা শিখিলে এইল্লা সোয়াব ফাইবে। বাজি গেইয়ে দে না? মা বইন অল, আঁর ওয়াজ শুনিবাল্লাই দুনিয়া ফাগল। তোরা কেনে ভাতল্লাই কইজ্জা বাজি গেইয়ে? দুর্গত দুর্গত লই যাগই, আঁরাত্তে আর লাইগতো ন। দুর্গত দুর্গত। দুর্গর। মরতফোয়া উগ্গুয়া যাইয়েরে মা বইন অলরে ডাক দঅ আর আধাওয়ালা ফান খাবাই দঅ, মাথা ঘুরাইলে দুর গরি চিত অইতে আইবো। এডে আঁর মিলাদ ডিস্টার্ব অই যার। ইক্কা খেয়াল গরো। যাইবার টাইমত বেজাল ন বাজাইস। কি কইলাম, ইয়ান তো খাই ফেলাইয়ে গুনে। উজু, উজু। ও ঠেং কইলাম দে। হন ঠেং? না, বাম ঠেং কই দে কেনে? মসজিদত? ফাইখানা? ফাইখানা দিলে কোনোদিন ঠেঙর কথা খেয়াল গইজ্জন না? আর ঠেং তো দূরর কথা, শহরে বাজারে তো গোল অই গেইয়ে দে। টেবত ফানি আছে না নাই এগুনে ন চা। নিচুদি ছাড়ার ফরে চিল্লার দে, ফানি কডে? মানুষ লাইনকে লাইন অই লইয়ে, ইতে দে, ইতে ফেসবুক চালার। হডে গেল? নিচে এডে সাপ্লাই দের, উরে এডে সাপ্লাই দের। তোরে ফেডত লইল দে হন বেডিয়ে? আঁর নবীয়ে হদ্দে তিন জাগাত হতা কইলে খোদার লানত। লানা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুল লানত গরি গিয়ে। তিন জাগাত হতা কইলে খোদার লানত। আল্লার রহমত ইতেত্তুন উডি যাইবো গই। এক জাগা অইলে যে ফেশাব ফাইখানা গইত্তো বইয়েরে, কি কয়? এই জোয়ান ফোয়াল, খেয়াল থাইবো না? ইয়াতে হানত মোবাইল রাখি, ইন্দি মেশিন ছাড়ি দিয়স। খোদার লানত কইয়ে, যে ব্যক্তি, কও না, ফেশাব ফাইখানা গইত্তো বইয়েরে কি কয়? ইতর উদ্দি খোদার। 2 নম্বর, যে ব্যক্তি জিয়ারত গইত্তো থিয়াইয়েরে একজনর লয় একজন বেডার বেডার গরে, ইতর উদ্দিও খোদার লানত। কোন শুক্রবার আইলে কি আর লাইক্কো হতা ইয়ান, কালিয়া জিয়ারত ন গরিবা না? এনে ডাক দি বন্ধু উগ্গুয়া থিয়াইয়ে, জিয়ারত বাদ দিতে হতা শুরু গরি দিয়ে। হোয়া নই? আগে বড় গরি হ। যে আলেমের ফিছদি একতেদা গরিবো, আলেম সুন্নি। কিন্তু ইবারে রসুল সম্বন্ধে, অলি আল্লাহ সম্বন্ধে লই, নবী ফরিবার লইয়েরে ইবার লই বাড়াবাড়ি শুরু গরি দিয়ে। যুক্তি দি তুঁই জিতিবাল্লাই, আলেম ইবারে থামাই ফেলাইবাল্লাই তুঁই হতা কইয়ো, তোঁয়ার দিয়ে খোদার লানত। বুঝাইত ফারগি নে? মানে তুঁই নবীর হতারে ফরাজয় গরি, তোঁয়ারগান জয় গরিবাল্লাই আলেমরে ঠান্ডা গরি ফেলাইয়ো। বউঅর লই হতা কইন ন জানে দে গুনে হুজুরর লই বাজা দিলে ভাইগ্যইত্যে মুসল্লি নাই নে? তাইলে ওই বাঁচি থাকো, ধন্যবাদ। ইক্কে খিয়াল গরো। বুঝন ন আইয়ে? হন আঙ্গুল দিয়েরে ফুঁছিবি, আইজো ইয়ান ন শিখস। তুই বাজাই দিলি দে হুজুরর লই কইজ্জে। আইনে? আইনে? আহা, মসজিদত এক্কান মাকড়সার জাল। নয়া মুসল্লিগুন লইয়া এক্কান মাকড়ের কি জাল? ইতে হঅর দে অবু, 40 বছর মসজিদত নগর লইলাম। আজিয়ে মসজিদ তো আঁরার ইন বড় সুন্দর দে ইতে। হদ্দুর যাইয়েরে হোনাত দেখে দেখে মাকড়ের কি? মাকড়সার জাল। হতন বাদ হুজুর যাই মসজিদত ফোঁইছ্যে। হুজুর! ইতে হঅর দে এন কা লাগালি? মাকড়র জাল ইয়ান ন দেখো, হারে হঅর দে? হুজুরে হঅর দে, আঁই আইস্যি দে 12 বছর, তোরে ন দেখি। ইয়ান তুই দেইক্কস ফেলাইয়া ন দিবি, তুই ইয়ান আঁরে দেহা দে কিল্লাই? হঅর দে গরম ন দেহাইয়ো, আঁই এতদিন ন আই দে, তুই তাই দিত্তির গো দে। তইলে উগ্গা মুসল্লি বাড়াইলাম না উগ্গা হুজুর লই হত্তুর বাড়াইলাম দে। এইল্লা বউত মুসল্লি, ফুরান গুনত্তুন নয়া গুনে বেশি হুজুরর দোষ ধরে। নয়া মুসল্লি গেলে গুন হুজুরর বেশি কি ধরে? দোষ ধরে, উন লোজার দে ইবা অনে। ঠিক নে? উনরে সুনার দাগ দিয়েরে খিয়াল রাইক্কো। ইতারা আঁর হতা গোস্সার। নইলে হজম গরো, ইক্কে খিয়াল গরো। আল্লাহু আকবার। ইয়ে গলইয়েরে নিয়ত বাইন্ধে না, কিচ্ছু ন জানে, এইসব। ডরাই দেখারে। আল মসজিদু বাইতুল্লাহ, গরহা। এডে ফেরেস্তা আছে। এই ওয়াজ শেষ অইয়ে, ভাত দর ফরার। এই ভাত লইয়া। অবু। ইবা জাহাঙ্গীর হুজুর, এ দুয়া লু গামা ফইত্তো ন। ইবা বেগ্গুনরে গামাইয়েরে দূর যাই ফইচ্ছে দে। আঁই এডে সালি ফেলাই টেকনাফ তেতুলিয়া, বাকি কিচ্ছু নাই। ন বুঝো? আচ্ছা, শুনো না, ইয়ান কই দিন খিয়াল গরো। নিয়ত বাইন্ধে না? আল মসজিদু বাইতুল্লাহ, ঘর কার? এডে মসজিদত ফেরেস্তা হদুন আছে? ইতারা আল্লাহর হাছে ফরিয়াদ গরিগিয়ে। ও বারি তাআলা, ইতারে হনে মসজিদত গলিতো কইয়ে দে? 20-40 বছর ইতারে বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাই ন ফারে। ইতে হত্তুন আই গেল গো? আল্লাহ হদে উসকুত, ন মাতি থাক। নব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আঁই বড় দয়ালু। এতদিন বুঝিত ন ফারে দেরি, জানিত ন ফারে দেরি, এত বছর ফর অইলো আঁই আল্লাহর ডর গলইতো। চুপ থাক। ফেরেস্তা অলে ন মাতিলে অইয়ে। ফেরেস্তা ন মাতিলে অইয়ে দে না। এডে হাম্মা উগ্গুয়া নাই। ইবা শয়তান। ইন্নাশ শাইতান লিল ইনসান আদুব্বুম। শয়তানে হদে, তুই হত্তুন আই গেলি? আঁই তার কি দে, আর 2-4 বছর থাবি, দুরুই মরি যাবি। হাঁদর লইয়েরে তোরে দোজখত দিয়া আইবো। কুনু ঝামেলা ন আছিল, তোত্তুন আঁই অবসর লই ফেলাইলাম। তোরে এই তাল তুলি দিল দে হনে? উনার বুঝন ন আইয়ে ফাল্লা। শয়তানে ধরে দে হারে, নমাজিরে। আল্লাহওয়ালারে শতানে ধরে দে হারে? নমাজিরে। বেনমাজিরে শতানে ধরে না, কারণ ইতারার দায়িত্ব দি শতান তো অবসর লই ফেলাইয়ে। এহন ফেরেশতারে ন মাতি থাইকতো কইবে, ন মাতিবা অইলে অইবো। শতান কি গেল, লগত ইগো লইয়ে, শতান হনো ব্যাপার ন। লগত ইগো লই কলবত আইস্যে, কলবত্তুন মাথাত আইস্যে। হ্যাঁ। তোরে এই তাল তুলি দিল দে হনে? হদে জাহাঙ্গীর হুজুর। তো তুই তো খাতারত গলি গেইয়স দে, তোরে বারও গরি ন ফারিস। তে আঁই কেন গইত্তাম? হদে দুয়ানির হিসাব ফান অইলে গরি ফেলাস না। তুই তো হদে আঁই, হতা তো ঠিক কইয়স, আঁই সুলামাইন্না টিঁয়া বাইক্কা দি দিম, লেখা অতো ন যা। এইসব। হন ফজাদত যাইবা। শতান বইঢা নাই তো। তো ফেরেশতায় হদে খোদা ন মাতি বই থাইকতো কইলে, এহন তুই তো শতানর তালত বাজি তে দুয়ানির হিসাব চলের। এহন কেন গরিবো? এহন কি গরিবো? আল্লায় হদে, ইতারে ইন্দিত্তুন কা হিসাব গর হর, ইতারে দোয়ানত্তুন হিসাব গর, ঘরত্তুন হিসাব গর। ইতে ঘরত্তুন বার অইতে আঁই আল্লার এবাদতর নিয়তে বার অইয়ে। ইতারে মসজিদত থাই ফেলাইয়ে দে শতানে। যত শয়তানে ঘুরাইবো ঘুরক, শয়তানের শয়তানিত্তুন আঁই আল্লার রহমত কোটি কোটি গুণ বড়। শুধু ইতে সিজদা উয়া মারানি চা, উসজুদু লিয়াবুদু। সিজদা যদি জবিনত মারি দিয়ে দে অয়, মুহূর্তত আল্লাহ জবিন ইয়ান তার ফক্ষে সাক্ষী গরি দিবি। জীবনর গুনাহ মাফ গরি দিবি। শতান নারাজ অই যাইবো গই, আঁই আল্লাহ খুশি অই যাইবো গই। বুঝাইত ফারগি নে? ইয়াত্তুন সোজা ওয়াজ হবে আর দুনিয়াত নাই। বুঝত আইস্যে না? ইবা এব্বেরে কিচ্ছু ন জানের দেরি। এতদিন ন জানে, ন জানের দেরি। ইবা এত বেকুব অইলে ফাঁচ ফোয়ার বাফ অইতো না। ইবা বেগ্গুন জানে, জাগা মজিম ন জানে, এতদিন ন জানে দেরি। নইলে আতিক্কে বিতিক্কে হুজুর আঁরা চোগে দেখি দে। ও জাহাঙ্গীর হুজুর কই বেড়াই ধইল্লো দে। আঁরা কই দে আসে কেনে? ও জাহাঙ্গীর হুজুর, অনর লাই আঁর সিনা জ্বলের। ন ফারির দে অনর লাই জান দি ফেলাইতাম। আঁরা কই দে হত আশেক থাকে। ধইরগে দেরি। হতন বাদে আঁত্তুন দোয়া খাই লই গিয়ে গই দে যা 500 টিয়া নাই। আরে মুসিবত। যা 500 টিয়া নাই আবার। ইতে শুধু আঁর অন্তর ঠান্ডা গরি দিয়ে না, আঁর জেব ঠান্ডা গরি দিয়ে। হতর মুসিবত। এইল্লা আতফাতলওয়ালা মানুষ এডে আছে না? ন তাইলে তো হাম অইয়ে। সে কিত্তাইল্লা অভাবে ন মরতি। জবর লাইনর হাম ওডো। জবর হামর হাম। তুই এ হাম গরি আইস্যস না? খাই না? আচ্ছা, ফাঁস অইয়স। আরে ভিতরে ধরো দেন রে। মিডিয়াত ন বাজিস। বুঝিবি যে টুপি লাগাই তো ওয়া বেরিবে। তোর তো ফাঁস অইয়স লাখ। একে খেয়াল কর, আমি বুঝি জালিয়া লাগবে খালি, তাই না? কি কইতে মাঝে এক্কান ওয়াজ ইন তো খাই ফেলি গেছ। আচ্ছা, ইলা হ। তইলে আলহামদুলিল্লাহ, সহজ ভাষার এক্কান জিনিস দেখাই দি দি, ইয়ান অইলদে ফাঁচ ওয়াক্ত। ঠিক আছে না? কিচ্ছু ন জানিলেও যাইয়েরে শুধু মারিবা দে, সইদা মারিবা দে। আকু বুঝত আইস্যে না? যাইয়েরে শুধু কি দিবা দে? সইদা মারিলে গুনা মাফ, মারিলে গুনা মাফ। কারণ লুডাই যেত্তে জবিনত ফরি গেইয়ো, আল্লাহ হদে ইতে যেত্তে লুডাই ফরি গেইয়ে, ইতের আর কি গুনা চাইয়ো? মাফ গরি দে। কি গরি দো? কিন্তু উগ্গা ব্যক্তি অলরে মাফ গইত্তো ন, যিবা গোস্তাখে রসুল, আঁর নবীর লই বেয়াদফি গরিগিয়ে, নবী পরিবারর লই কি গরিগিয়ে, এগুনর হনো খবর। আর উগ্গা অইলদে মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। যারা আল্লাহর অলি অলর লই বেয়াদফি গরিগিয়ে, তারার গুনা কি অইতো ন? বুঝাইত ফারগি নে? আল্লায় বুঝিবার তৌফিক দঅক। 2 নম্বর ওয়াজ অইলদে, বইন অলে যদি হক ফাই থাকে, দি ফেলাইয়ো। নইলে তুঁই 50 বার হজ গরি আইলেও আল্লার দরবারত কবুল অইতো ন। তোঁয়ার হনো এবাদত আল্লার দরবারত কবুল অইতো ন। বইন অলে যদি হক ফাই থাকে এবং তারা যদি দাবি গরি থাকে, দি ফেলনান ফরজ, ওয়াজিব ন, মুস্তাহাব ন, মুবাহ ন, ফরজ। ওয়ারিশ ঠকানর এবাদত আল্লার দরবারত কি অইতো ন? ওবা বুঝত আইস্যে না? এগুন ওয়াজ হাঁসি হইলেও, লস গরি হইলেও, সমজ অলদ্দে কঠিন। ইয়াল্লাই লসে লসে দুই চাইরর হতা হই ফেলাই, এগুন আমল গরিবো। ঠিক আছে না? অনে হন মসজিদত থাকো? ইয়ান হডে? আচ্ছা, সাগদি। হুজুর হন্দি? তেকোড়া। বুঝবে? হুজুররে হামে ন আরাইয়ো। এক্কান মসলা খিয়াল গরো। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু শুক্কুরবার আইস্যে মসজিদ জারের, যিবাত্তুন বেশ হাদিস আর কেউ রেওয়ায়ত, ইবা কি জারেদ্দে, মসজিদে নববী শরীফ কিরেদ্দে? তে জারেদ্দে মাকড়র জালা আইয়েরে চেহারাত ফইরগে, মাথাত ফইরগে, শরীলত ফইরগে, শুক্কুরবার দিনেরে। কি জাল? মাকড়সার জাল। আঁর রসুল পাকর ঘর ইয়ান লাগাইন্যা আছিল। মসলান দরহারি দিয়ে হইদ্দে। আতিক্কে জানালা মোবারক খুলিয়েরে, আঁর নবী এক্কান কালো চাদর ফরিয়েরে ঘর মোবারকত্তুন বার অইয়্যে। মসজিদে নববী শরীফ উজু খিয়াল গইল্যো। উগ্গুয়া মানুষে দে কি রে? ইবার নাম হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। আঁর নবী ডাক দিয়ে, "ও আবু হুরায়রা, তাআল," মানে ইবা আইস্যে। হদ্দে সাইড বাইন ন চাইয়ো, তুই ডাইরেক্ট আইয়েরে আঁই নবীর সিনাত বাজি যঅ। গালদি ন আইল দে না? ইবা ইমামুল আম্বিয়ার সিনাত বাজার দে ন না? বেহেস্ত তোয়া ফরিবো না, বেহেস্ত তো আঁর নবীর এডে। হযরত আলী রাদিয়াল্লাহু হদ্দে, আঁর নবী যেত্তে বুগত আঁরে বাজাইতো, আঁই গোটা কুল কায়নাত আঁর নবীর কলবর ভিতর দেইখতাম। ন মাতি কেনে লইলে? আবু হুরায়রা আইয়েরে ডাইরেক্ট আঁই নবীর সিনাত বাজো। ইয়া রাসূলুল্লাহ, হদুয়া মাকড়র জাল, হালা অইলই, চেহারা দেহা ন যা। অনে নুরানি নবী। আঁই কেনে অনরে এডে বাইজ্জুম, এগ্গুন হাসারা অইল অইয়্যে। আঁর নবী হদ্দে, "إني أرى ما لا ترون وأسمع ما لا تسمعون." ও আবু হুরায়রা, আঁই নবী যিয়ান দেখির, ইয়ান তো তুঁই না, মাথার নিচে না। ইয়া রাসূলুল্লাহ, অনে কি দেইখতা লাইগ্যো? হদ্দে আঁই দেইর দে তুঁই আল্লার ঘর এগুন সাফ গরিবো দে, আল্লায় তোঁয়ারে স্বর্ণ এবং হীরা মুক্তা দি সাজাই দিয়্যে। ইয়াল্লাই আঁই নবী তোঁয়ারে এক্কানা বুগত বাজাইর দে। ঠিক নে? ইয়ারা সভাপতি যাই মুয়াজ্জিনর আত্তান ধরি টাইলসত ঢলের দে। বালু এগুন ন দেখ, তো তুই ন দেখস না? ইতারা ফাতলে ফাতলে গোসর। তো তোরে সভাপতি লাইক্যে দে শুধু ইতারারে আঁসাইস্যা বাঁশ দিবার লাই? গোসা অইয়ো না। ইবা হদ্দে আঁরে কি ভাই, হুজুরে তো ইতারারে ঠেলের দে না। আঁই দেইক্যি তো, সভাপতিয়ে আবে সারাত ধরিয়েরে হদ্দে বালু এগুন ন দেখ। অথচ আঁর নবীয়ে হদ্দে, যে ব্যক্তি মসজিদ হোঁচাইয়েরে হাসারা ফেলাই দিয়ে, ইতে নিজর জীবনর গুনা বেয়াগ্গুন ফেলাই দিয়ে। বুঝাইত ফারগি নে? না ফজর অইতে মুয়াজ্জিনর লই মাইরফিট বাজাইবি? হুজুর ন তোয়াইয়ো। ঘর কার? আল্লার ঘরর খেদমত গরিবেন। ইয়াত্তুন বড় নিয়ামত আর কি? তুঁই কি উদু উদি ইমাম সাব আর মুয়াজ্জিন লই ঠেলাঠেলি গরর, 1000, 4000 টিঁয়া বেতন দর। উগ্গা গাছর নান দারোয়ান থিয়াই লইয়ে দে ফেট্টরি, ইতার বেতন 15,000 আছে। এইসে হঅন নি? শুধু ইতে দরজা ঠেলে দে। ঈদ ফরব আইলে এক একজনে শুধু টিঁয়া দে দে। গাছর নান থিয়াই লইয়ে দে। টাইম ঠিক 8 ঘন্টাত ফাইত অইয়েরে আই গিয়ে গই। আধা মাদান ঘুম গিয়ে গই সেটুকুত। ঠিক নে? তো ঠিক অইলে উজুর খাই ফেলাইতে লাইগবো দে। ন কস? আহা, এইল্লা বন্ধু কেনে বার অইলি? উজুরে কদ্দে, আঁই এক জাগাত গেইয়ি দে উজুরে কদ্দে, উজুর, আঁর ফারার মানুষে বেশি দে ইত্তারে, আঁইও খুশি অই। হদ্দে কে, আঁই হইদ্দে হইল্লা গরি দে ইত্তারে, হদ্দে আঁর 13 মাস টিঁয়া বাইক্কে। আহা, তে যে মানুষ 13 মাস টিঁয়া বাইক্কে, ইবার মাথাও ঠিক আছে না? ইতার কি নামাজ আর? এ মুসলমান, ইতার কি নামাজ? ইতে নিয়ত বাইন্ধে দে, 13 মাসর হিসাব ফুরা চলে। কন নি? এই টিঁয়া হঁত্তে ফাইয়ুম, এই মইসে তাই হঁত্তে চাইরগুম। বউ ফুয়ার কথা তো এত মনত ন ফরের। টিঁয়ার কথা যেভাবে মনত ফরের। যাক, দীর্ঘক্ষণ লসে লসে বউত হতা হইলাম, এলাকার হুজুর, জাহাঙ্গীর হুজুর, দোয়া গরিগন, দুশমন বাড়ি গিয়ে গই। কারণ আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। ঠিক না? কুমিল্লাত্তুন হুজুর আইলে ইবা কুমিল্লার হুজুর। চানফুর গিয়ে ইবা চানফুর গিয়ে, ঢাকার ইবা ঢাকার হুজুর। আর অনরা ফখর গরিবেন না, আঁরার ফটিয়াত উগ্গা জাহাঙ্গীর হুজুর আছে। ইয়ান ফখর গরিবেন, ইয়ান ফখর। আল্লায় যেন বিপদ আপদত্তুন হেফাজত গরে। ইয়ান অইলদে দোয়া। যাক, আমিন হইয়ুন দে এত্তে বিরিয়ানির এন্ডে লু গেই গই। হদ্দে হুজুর ছাড়িবার টাইম অই দি নাই নিশ্চিত। ইয়া নবী। সংক্ষিপ্ত গরি দও। ইবার যাইরে সংক্ষিপ্ত গরি দও না। يا نبي سلام. يا رسول سلام عليك، يا حبيب سلام عليك، سلام الله عليك. الصلاة والسلام عليك سيدي يا رسول الله. وسلم عليك يا حبيب الله، يا شفيع المذنبين. আমারো মরণ কালে নবী আপনাকে কাছেতে পেলে, থাকবে না মরণ যন্ত্রণা এটুকু মোদের কামনা। নবী সালাম আলাইকা, রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা, সাইয়্যিদি ইয়া রাসূলাল্লাহ। وسلم عليك يا حبيب الله. নবীজি আসিবেন কাবার করে দাঁড়াইবেন মাথার শিহরে, দেখিব নয়ন ভরে, কান্দিব চরণ ধরে। নবী সালাম আলাইকা, সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ। গাউসে পাক খাজা গরিবে নওয়াজ, গৌহরে বাবে রিসালত পে লাখোঁ সালাম, মুস্তাফা জানে রহমত পে লাখোঁ সালাম, শমে বজমে হেদায়ত, গাউসে আজম ইমাম আত-তুকা ওয়ান-নুকা, গাউসে আজম ইমাম আত-তুকা ওয়ান-নুকা, জলওয়ায়ে শানে কুদরত পে লাখোঁ সালাম, মুস্তাফা পে লাখোঁ সালাম, শমে বজমে হেদায়ত পে লাখোঁ। اے خدا کے لالے پیارے رسول سلام عاشقانہ ہو قبول۔ مدینے کی سعادت، مدینے کی سعادت لاکھوں سلام، مدینے کی سعادت کروڑوں سلام، مدینے کی سعادت سلام۔ আঁর সভাপতি কিছু নকইবো। এই মাইকম্যান হডে গেলি? তোরা আঁত্তে ডাকা ফরের দে না। দায়িত্ব আঁরে দিবা লাগবো। হুজুর লামিবার আগে হুজুর কেন গরে শুনে না, সাহাবি না। আহা, কত মানে ডিজে গ্রুপ বেডা। মেশিন ফেলা, তুই নাচ, সভাপতি। এত মুরব্বি গেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, শুকরান লিল্লাহ। মহান রব্বুল আলামিনের আলিশান দরবারে অগণিত অফুরন্ত শুকরিয়া আদায় করছি যে মহান রব্বুল আলামিন দয়ার মেহেরবানি করে পবিত্র মাস মাহে শাবানুল মুআজ্জাম মাসের শেষ জুমার রাত আজকে ঐতিহ্যবাহী পরিবার এই তেকুটার মুক্তিযোদ্ধা, বীর মুক্তিযোদ্ধা জনাব আলহাজ মরহুম মোহাম্মদ খাইর আহমদের পরিবারের পক্ষ থেকে, তান ছেলেদের পক্ষ থেকে মুরব্বীদের ইসালে সওয়াব উপলক্ষে আজকের এই আজিম শান সুন্নি কনফারেন্সে আমাদেরকে উপস্থিত হওয়ার আল্লাহ তৌফিক দিয়েছেন, সেই রব্বুল আলামিনের দরবারে শুকরিয়াতে সবাই একবার উচ্চ আওয়াজে বলি, আলহামদুলিল্লাহ। মহান রব্বুল আলামিনের দরবার পাকে আরো অগণিত শুকরিয়া আদায় করছি যে আহকামুল হাকিমিন খোদা লা ইলাহা ইল্লাল্লাহ আমাদেরকে আপনাদেরকে মাগরিবের নামাজের পর থেকে প্রায় রাতের গভীর রাত 2টার কাছাকাছি সময়, এই দীর্ঘক্ষণ সময় আজকের এই